ตื่นตีใดก็ยาย ยายตื่นตีใดก็ ตื่นตีใดก็ มาเฮ็ดหยังขาย บ่ครับ โอ้ ใส่บาตร ใส่บาตรตอนเช้าเนาะ สวัสดีครับ มื้อนี้ตอนบ่ายของวันที่ 23 มิถุนายน 2566 นะครับ วันนี้ผมนครตะลอนตลาดนะครับ พาพี่น้องมาอยู่ที่ตลาดเต่างอยนะครับ อำเภอเต่างอย จังหวัดสกลนครนะครับ เป็นตลาดสดยามบ่ายๆ ตลาดสดยามแลง ตลาดสดยามแลงเนี่ยเนาะ ครับ ยาวเด้อตลาด เอา คนกำลังมาครับ นี่ประมาณจักสิ 4 โมงแล้วครับ เลิกเรียน แต่เห็นหน่อยๆ เห็นหลายอันมันก็หลายใจนะ เป็นหยังครับ อยู่ใกล้ๆ พ่อค้าขายหยัง พ่อค้า ขายคันฮ่มครับ ขายคันฮ่ม ขายคันฮ่ม คันฮ่มผ้าขนหนู ขายคันฮ่มยามฝน ยามฝน ขายดีขนาด ขายยามฝนนี่ขายดีครับ ยามนี้ขายบ่ดี ขาบักคันจักบาท อันไหน อันใด 60 60 60 จักบาทกว่าคันฮ่ม 35 3 หน่วยร้อย จักบาทพ่อค้า 135 บาท คันฮ่มกี่บาท คันฮ่มมีตั้งแต่ 50 ไปจนถึง 100 ครับ 50 จนถึง 100 แล้วแต่ขนาด ครับ แล้วแต่ขนาดเล็กกลางใหญ่ ขนาดเล็กกลางใหญ่ แต่ถ้าลายๆ ตัวนี้ก็คือขายไม่แพง ขาย 60 บาท 60 บาท สวย 60 บาท 60 บาท ถูกที่สุดคือ 50 บาทบ่ 50 บาทคือตัวเล็กๆ ครับ ถูกที่สุดที่นี่ ถูกที่สุดคือ 50 บาท มาซุมื้อบ่ล่ะ บ่ครับ โอ้ มาอยู่เดือนละครั้ง เดือนละครั้ง ขายอยู่ในเมือง ขายอยู่ในเมืองสกล ขายในเมืองสกล เลยครับ คุณแม่คุณกำลังเลือกเด้อครับ ฮ่มยามฝน เอาแล้วบ่ครับนี่บ่ เสื้อกันฝนครับ ยังบ่ ใส่ไปเก็บเห็ด ใส่ไปเก็บเห็ด เอาใส่ไปเก็บเห็ดก็ได้บ่ เออ พยายามเก็บบ่ ใส่ไปเก็บเห็ด ไปเก็บเห็ดนี่กั้งฮ่มอยู่บ่แม่บ่ โอ้ย กั้งฮ่มมันก็ บ่ทันกิน บ่ทันกินเขา โอ้ย ต้องใส่ผ้ายาง เอาไปโรงเรียน ไปโรงเรียน เออ ใส่บ่ทันเขาอีก เอ้า เขียงหมูด้วยทางพี่ก็ได้พุ่นน่ะ ร้านนฤมลหมูสด ตลาดแลงเต่างอย ซุมื้อบ่คะนี่บ่ มีซุมื้อ กิโลเท่าไหร่ล่ะครับ 150 บ่ โอ้ ถูกตัวนี้ 150 บาท ถือเด้อ เอา เขียงหมู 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 ตลาดเต่างอยนะครับเด้อ โทร 088 250 8771 นี่ล่ะเด้อ จะได้หมูสดนี่เด้อ เอาของน้องเพิ่นนี่นะ เอา นฤมลหมูสดบ่ น้องบ่ จ้า นฤมลนี่คือน้องนี่บ่ จ้า โอ้ นะครับ เจ้าของร้านเด้อ เอา 150 บาท ถืกได้นี่ ทุกแนว 150 บาทหมดเนาะ จ้า เอามาเด้อ ตลาดเต่างอยครับมื้อนี้ ตอนบ่ายๆ ผมมาเบิ่งตลาดเต่างอย เอา อันนี้ก็มาตลาดนำหมู่อยู่บ่เนี่ย โอ้ มาชมตลาด เนื้อบ่นี่ครับบ่ เขียงนี่เขียงเนื้อบ่ครับบ่ โอ้ เนื้อนะครับเด้อ โอ้ เนื้อโคขุนบ่ครับ โพนยางคำบ่ โอ้ นะครับ บ่แพงตัวนี้ ร้อยเท่าไหร่ล่ะนี่ สูงสุด 260 ไร่ 170 130 เอาบ่แพงเด้นี่ เอาโคขุน โคขุนเนาะ จ้า ของสกลนครนี่บ่ล่ะบ่ จ้า แม่นหยังครับนี่ ต้มมันบ่ ต้มเนื้อจ้ะ จักบาทละครับ จักบาทละ 50 บาทเอง 50 บาทเอง โคขุนเด้อครับเด้อ จ้า ตลาดเต่างอยมาหาน้องเพิ่นนี่ล่ะ สุแลงแม่นบ่ สุแลง มีเลย มีเลย 260 บ่แพงเด้อ เอาถือว่าถูกครับ เนื้อโคขุน โพนยางคำจากสกลนครนะครับ ของแท้เลยเนาะ จ้า เอามาเลยตลาดแลงเด้อนี่ มาหาน้องเพิ่นเด้อ ถูกๆ ถูกๆ ครับ ขอบคุณหลายๆ ล่ะ พ่อ ครับ เป็นหยังคือจับเสียนไปเสียนมา โอ้ ครับ แต่งให้มันงาม แต่ง ปลูกเองเด้เนาะ เต่างอย แต่งถุง แต่งถุงให้มันสวย ปลูกเองเนาะ นี่บ่ อ๋อ รับเข้ามาครับ รับเข้ามา บ่ แถวเฮา แถวอำเภอเฮาสิปลูกเองเด้ เฮา ผมเห็นอยู่ เฮาล่ะ ขี่รถไกลไปเห็นเป็นข้างเป็นข้าง ปลูก ครับ แต่งเนาะ ถุงเท่าไหร่ล่ะครับ ถุงละ 20 บาท 20 บาท ถืกๆ ตัวนี้ 20 บาทก็ได้หลายหน่วยเด้เนาะ ครับ สี่ห้าหน่วยหมดเด้อ มันแต่งงามเลย มานำกันบ่คุณแม่ครับบ่ จ้า ขายพริกบ่ครับบ่ ขายพริก จานเท่าไหร่แม่ของพริกน่ะ 20 บาท 20 บาทเท่านั้นเนาะแม่เนาะ โอ้ ถืก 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 ผักสะแงะ แกงใส่หน่อไม้ จ้า 5 บาท 10 บาท 5 บาทจ้า เอาถูกบ่ 5 บาทบ่ครับนี่ ถูกเลยแม่ ถูกเนาะ ถุงหยังนี่แม่ ปลาแดกบ่ นี่หยังนี่ เห็ดกระตัน เห็ดกระ โอ้ เห็ดกระตัน เป็นได้เห็ดกระตันนะ เห็ดหูลิง เห็ด เห็ดหูลิง เห็ดหูหนูนี่บ่ จ้า โอ้ เห็ดหูหนู เกิดนำตอไม้บ่แม่บ่ จ้า ต้นไม้ตอไม้ จ้า ไม้ดอก เกิดนำเสาไม้ดอกเนาะ จ้า เสาไฟฟ้านี่บ่แม่น โอ้ บ่เกิดเด้อ ถุงเท่าไหร่แม่ ถุงเท่าไหร่ล่ะครับ 10 บาทจ้า เห็ดนี่นะ เห็ดนี่บ่ 10 บาท บาท จ้า เอ้า ปลูกตัวนี้เนาะ เห็ดหูหนูเด้อ จ้า เอา ทางเตางอยเขาเอิ้นเห็ดกระตันเนาะ จ้า ภาษากลางเพิ่นเห็ดหูหนูเด้อครับเด้อ ถืกเดี๋ยวของแม่มาเด้อ พริกก็ถืกเด้อ ตลาดเตางอยถืกครับ โอ้ มื้อนี้ถือว่าถูก เอาอันนี้มาตลาดบ่หรือเฝ้าหยังนี่ โอ้ ของน้องบ่ ไม่ค่ะ โอ้ มาตลาด ส้มตลาดเนาะ บักแตงถืกๆ เด้อ 20 บาท บักเขือก็ 20 บาท เอาพอบ่ 20 บาท 20 บาท เป็นถุงอย่างน้อยยังไงนี่ ปลาไหล ปลาไหล ของพ่อบ่ ครับ ถุงเท่าไหร่ล่ะครับ 100 ร้อยเดียว ถุงละ 100 เนาะ ปลาไหลนะครับเด้อ ปลาไหล ร้อยเดียว ภาษาไทยกับปลาไหลนี่แหละเนาะ ครับ เอี้ยน เฮ้ย เอี้ยน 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 ภาษาเฮาเอี้ยน มันเฮาเอิ้นเอี้ยน ภาษาไทยกับปลาไหล ปลาไหล ปลาไหล หน่อไม้ เดาบ่ผิด 50 บาทบ่ หน่อไม้นี่ครับบ่ ครับ ใส่แล้วเจ้าของ นี่เจ้าของ โอ้ นี่บ่ครับเจ้าของแม่บ่ เอา นี่แม่เด้อ ขายหน่อไม้ จักบาทแม่ จักบาทครับ ไม้ไร่ เออ จักบาทหน่อไม้ไร่นี่ครับ 50 เออ ผมเดาบ่ผิดเด้อนี่ 50 บาทเด้อ เอา คุณแม่เพิ่นนั่งๆ กำลังยกธงบ่นี่ ยกธงอยู่นี่นะครับเด้อ แม่มาขายหยังครับ ยกธงขาว เห็ดเผาะบ่ครับบ่ ถุงเท่าไหร่ล่ะครับ กิโลหนึ่ง 320 เอา ลดลงมาแล้วบ่ครับบ่ ถือว่าถืกเด้อนี่เด้อ 400 500 เดี๋ยวนี้เหลือ 320 เห็ดเผาะหนังบ่ครับบ่ จานละ 100 บ่ครับนี่บ่ จานละ 100 จานละ 100 เด้อครับ เห็ดเผาะหนัง อ้าว ตลาดเตางอยยังมีให้กินเด้อ เอา จานละ 50 จานละ 100 ฮะ ละ 100 กิโลละ 350 ครับ ถูกมาแล้ว พวกเห็ดละโงกคือสิหมดแล้วแม่เนาะ มันออกหมดแล้วบ่ เห็ดละโงกนี่ หมดแล้วบ่ โอ้ บ่อยากมีแล้วเนาะ ต่อไปก็เป็นเห็ดกอบ่ เห็ดกอ เห็ดแดงนะครับเด้อ เอา ขอบคุณหลายครับ ผัก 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 ถูกๆ เลย ตะไคร้มัดละ 10 บาทแม่ จ้า 10 บาททั้งหมดน้องแม่ 5 บาทก็มี ปีเท่าไหร่ล่ะครับ ปีกล้วย ปีกล้วย ปีกล้วยจ้ะ เอาไปแกงเนาะ เรียกเตะหัว เอาไปแกง แม่บ่ปล่อยมันเป็นหน่วย มันเป็นหน่วยแล้ว มันเหลือปีมันบ่ครับบ่ หรือจังใด ค่ะ เป็นหน่วยก็เป็นหน่วยอยู่ เป็นหน่วยก็เป็นหน่วยอยู่เนาะ เอาปีเด้อ ขายได้แล้วแม่ ปีกล้วย แม่ หัวเท่าไหร่ครับ ปีกล้วยนี่ ก็แล้วแต่หัวใหญ่หัวน้อย หัวละ 20 บาท 10 บาท ประมาณนี้เนาะ ถูกๆ เด้อ เอา ตลาดถูกครับ เตางอยถือว่าถูกเด้อ ผักต่างๆ ก็ได้ 5 บาท 10 บาทของแม่มาเด้อ เอามาอุดหนุนนะครับ ตลาดเตางอยนี่มื้อแลง อันนี้ก็ 5 บาท อิหยังก็ 5 บาท นางตู่ ผักนางตู่ 5 บาท ผักอีตู่ ขอบคุณหลายแม่เด้อ ขายดีครับ ขายดี อ๋อ อาหารทะเลว่างใดเนาะนี่ น้องผู้ชายเพิ่นบ่ อาหารทะเลบ่ล่ะบ่ ครับ อาหารทะเล มาจากทะเลน้ำลึกพุ้นแหละติ ขึ้นอยู่ภูเขา อำเภอเต่างอย ถือว่าจุดสูงสุด เอาจากทะเลน้ำลึกขึ้นมาอยู่เทิงดอย อำเภอเต่างอยเด้อ ถูกๆ ครับ 260 260 นี่เป็นหยังมัน สัตว์หางมัน กุ้ง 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 โอ้ สิหมดแล้ว โอ้ สิหมดแล้วเนาะ ขายดี ขายดี อ้าว อาหารทะเลเด้อ นี่ปลาหมึก อันนี้หางมันบ่ครับนี่ หรือหัว แม่นหางครับ หางปลาหมึก 120 ถูกๆ เด้อ โอ้ นี่แนวแซ่บนี่เนาะ หนวดนี่เนาะ 280 นะครับเด้อ เป็นตาแซ่บ เอา จากทะเลน้ำลึก หอยแครงก็มี มาอยู่ที่บนภูเต่างอยเด้อ พุ้นน้องเพิ่นน่ะ ผู้ชายขายปลาหมึก มาผู้เดียวบ่ล่ะบ่ ครับผม เอ้า ผู้เดียวบ่ แม่น โอ้ย คือขยันดีเนาะ ยังหนุ่มๆ อยู่เด้เนาะ หนุ่มๆ อยู่ ขยันแต่เนาะ โอ้ เอา ขายดี ขายดี หอยแครง หอยแครง ได้หยังกินแล้วแม่ ได้หยังกินแล้ว หาหยังครับ บ่ทันได้หยังอยู่ ย่างส้มไปเรื่อยๆ เนาะ บักฮุ่ง บักฮุ่ง บักอึ พริก อาหารพื้นบ้านของเรา อ้าว สนใจบักม่วง จานเท่าไหร่แม่ บักม่วง จานละ 20 จานละ 20 จานละ 20 สามหน่วย มันสิหมดแล้วเนาะแม่เนาะ มันบ่มีจ้ะ มันบ่มีแล้ว ของบ่มีน่ะ มันหายาก ค่ะ คันยามมีบ่อยากกินเด้คนเนาะ แต่ว่าคันยามสิหมดนี่แซ่บเด้ กินกันคืนนะคะ แม่น แซ่บยามสิหมด เอ้ย แซ่บๆ จ้ะ เอ็ดแจ่วผงนะ เออ นี่ยังได้แม่เสียบไม้อยู่นี่ ปู จักบาทล่ะครับ ไม้ละ 10 ค่ะ ไม้ละ 10 บาทบ่ จ้า เอาไปกินเล่น สุกแล้วบ่นี่ สุกแล้วค่ะ โอ้ สุกแล้วเด้อครับเด้อ จ้า ย่าง สุกแล้ว สุกแล้ว ย่างให้แล้วเด้อ ปูเด้อครับเด้อ ปูนี่ ปูนา ปูนา จ้า ไม้ละ 10 บาทบ่แม่ จ้า แม่ ผมจองไว้เด้อ สองอันนี้เด้อ จ้า ผมนี่กำ ผมถ่ายแล้ว ผมนี่มาเอาเด้อ จ้า ถ่ายรูปให้ไว้ เว้นเดี๋ยวเขาจะมาเอาแล้วไม่ได้ เขาจะมาเอา จ้า อันพวกนักข่าวมาคืนนี้นะ เพิ่นได้กินอยู่แป๊บ โอ้โห พี่ อร่อยมากนะ จ่ายไปเลยเดี๋ยว จ้า เอาเด้อ เอาเด้อ เอาไปหาเด้อ คนที่มาเอาเด้อ จ้า คันผมลืมก็ เสร็จแล้วมาเอานะคะ คันผมลืมก็เอิ้นผมเลยเด้อ ถ้าลืมก็มือใหม่ก็มาเอาให้เยอะ มีเยอะเลย โอ้ย อันนี้ฮวกบ่แม่นี่บ่ จ้า จักบาทแล้วครับ ฮวก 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 100 เดียวค่ะ 100 เดียว 100 เดียว จ้า ฮวกบ้านเฮาแม่หาสอนเอาเลยเนาะ จ้า สอนเอาค่ะ โอ้ นำไฮ่นำนาไหนแม่เนาะ ทุ่งนาค่ะ ถูกๆ เลยนี่ 50 บาทเด้อ จ้า แม่ใส่ขี้หรือยัง ใส่เรียบร้อยแล้วค่ะ ใส่เรียบร้อยแล้ว ถ้าไม่ใส่ขี้ผมไม่กินนะ ใส่ขี้ให้เรียบร้อยแล้วไม่เป็นไร ใส่ขี้นะ อ๋อ จ้า ลูกสะใภ้เพิ่นว่า เอา ถ้าใส่ขี้หนูก็ไม่กินเหมือนกัน เพิ่นว่า จ้า นี่เรียบร้อยเลย ไปปรุงใส่ได้เลย หน่อไม้บ่แม่นี่ จ้า หน่อไม้หยังครับ บงหวาน โอ้ บงหวาน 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 เอา ขอบคุณหลายครับ ขอบคุณหลายครับแม่ครับ จ้า คุณพ่อเพิ่นยกไล่แมงวันหม้อนี่วี่แวบๆ อยู่นี่ ว่าเป็นยกธงขาวเด้อนี่ นี่ข้าวต้มขนมเด้อนี่เด้อ กล่องเท่าไหร่นะครับ 20 บาท โอ้ กล่องละ 20 เด้อครับ กล่องละ 20 หรือ 20 บาท อันเดียวกันเด้อ แซ่บๆ แซ่บๆ แม่นหยังล่ะครับนี่ ปลาแห้งครับ โอ้ ปลาแห้ง ถุงเท่าไหร่ครับ ปลาแห้ง 20 บาทบ่ ปลาแห้ง ปลาแห้ง เดี๋ยวผมยังสิกลับมา นั่นเดี๋ยวผมไปถ่ายอุดหนุนอยู่ดอก ผมถ่ายก่อน คราวเดียว ชึบ ผมจองที่ปูไว้แล้ว ย่านมันเอาหมด เออ เอาอีกแล้ว หมดดีๆ แล้วปู มันหายากเลยปู เอาคุณพ่อมาเด้อ ขายขนมนะครับ เด้อ กล่องละ 10 บาท กล่องบักใหญ่ โอ้ ได้หลายขนาดเลย พ่อเฮ็ดเองหรือแม่เพิ่นเฮ็ด เฮ็ดเฮือนเฮ็ด โอ้ ไทเฮือนเฮ็ด พ่อมาขายเนาะ ครับ ไทเฮือนทำ พ่อเป็นพ่อค้า มาขายด้วยกันเด้อ 20 บาทบ่แพงเด้อนี่ 20 บาทไม่แพงนะครับ เอาทั้งพี่ปลาเด้อ ทั้งพี่ โอ้ย ปลาเลี้ยงสระบ้านเฮาตัวนี่ หรือจากห้วยจากหนองแม่ ปลาสระ อันนี้ส้มผักเสี้ยนบ่ครับนี่บ่ จักบาทครับส้มผักเสี้ยน ถุงละ 10 บาทเท่านั้น โอ้ย ถูกเด้อ นี่ปลานิล กิโลเท่าไหร่ครับปลานิล 80 80 ปลานิลบ้านเฮา ปลานิลสระของแม่เนาะ อยู่บ้านเนาะ จ้า โอ้ นะครับ เด้อ ถือว่าแซ่บเด้อปลาแนวนี้ ถ้าปลาเพิ่นเลี้ยงแบบกะซังมันตัวใหญ่ มันหนา เนื้อมันบ่คือเนื้อเนาะ อันนี้เนื้อธรรมชาติ มันสิแซ่บเด้อ เฮาไปปิ้ง ไปนึ่งสิแซ่บเด้อครับ เอากิโล 80 บาท บ่แพงนะครับเด้อ เอาของพ่อค้าเพิ่นแม่นหยังเนาะนี่ มานำกันบ่ครับ อันเดียวกันบ่ ดีกว่าเลย โอ้ย โอ้ย ตาผมเนี่ย ผู้หญิง ผู้หญิง ผู้สาว ผู้สาว โทษหลายๆ เด้อ โอ้ย โทษหลายๆ ครับ ผมเบิ่งผิดเมื่อกี้นี่ ผมเห็นมัดผมขึ้น ใส่แว่น ตาบ่ดีปานใด ประเภทไก่ได้ของน้องเพิ่นเด้อ ประเภทไก่เลยครับ กิโลเท่าไหร่ครับปีก ปีก 120 ค่ะ 120 ขา 90 จ้ะ 90 ถูกๆ ขายเป็นขีดก็ขาย ขาย แล้วแต่พี่น้องต้องการ ค่ะ ตลาดเตางอยทุกมื้อเลย มาได้เด้อครับเด้อ มาหาน้องเพิ่น นี่ โอ้ย ซันนี่ไก่สดนี่บ่ จ้า นี่นะ ซันนี่ไก่สด 0918862786 3 เด้อครับเด้อ เออ เอาโทรมาหาน้องก็ได้ โทรมาสั่งไว้ก็ได้เด้อนี่เด้อ ค่ะ เอาตลาดเตางอยครับ เอาทุกมื้อเด้อ ยามมื้อแลงเด้อ ตลาดเช้ามีบ่ครับอยู่นี่ ไม่มีค่ะ โอ้ มีแต่ตลาดแลง ไป ค่ะ หมดมื้อเนาะ จ้ะ แต่ว่าเช้าๆ นี่บ่มีเนาะ จ้ะ เอาขอบคุณหลายๆ ล่ะ ตลาดเตางอยนะครับ เอานี่ ใหญ่อยู่ครับ ตลาดเตางอยครับ ใหญ่ แม่ นั่งหันข้างใส่ขายหยังครับนี่ ใช่ไหม นั่ง ปลาแห้งตัวใดครับ ปลาแห้ง ถุงละ 20 จ้า ถุงละ 20 เลยครับ ปลาแห้ง ปลาหาได้ธรรมชาติเลยเนาะ จากน้ำพุง น้ำพุง หน่อไม้ดองบ่ครับนี่บ่ จ้า หน่อไม้ส้ม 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 ภาษาไทยมันหน่อไม้ดองเนาะ อันเดียวกัน ขวดเท่าไหร่ละแม่ 10 บาท ฮะ 10 บาทบ่ เอาถูกตัวนี้ ขวดละ 10 บาทนะครับ แม่มาซุมื้อเนาะ มาทุกวันเลยครับ เอาจะได้หน่อไม้ดองเด้อ ตลาดเตางอยมานี่แหละครับ มีทุกวัน มีทุกวัน ฮะ มีทุกอย่างจ้ะ โอ้ มีทุกอย่าง ตลาดเตางอยเนี่ย แม่เพิ่นได้ดมยาดมเด้อมื้อนี้เด้อ ได้ดมยาดมนะครับ เพราะว่าร้อน อากาศร้อนครับ ใส่พัดลมแล้วยังไม่พอ ก็ต้องดมยาดมต่อไปอีก อากาศร้อนเอาครับ เห็ดสิออกตัวนี้ เห็ดสิออก เห็ดสิออก อันนี้หมูวะนี่ หมูหรือไก่นี่ เอาไก่ ไก่ ไก่ ผู้ขายไก่ไปทางไหนเนาะนี่ ม่นบ่นั่น โอ้ เอาผู้ขายไก่ นักเรียนวะน่ะเนาะ นักเรียนขายไก่ เอา เดี๋ยวเบิ่งทางพี้ก่อน เอา กล้วยก็มีบัดนี้ หวีเท่าใดน้อกล้วยบัดนี้ กล้วยหวีละทำไม ของน้องบ่ บ่แม่นบ่ อันนี้เป็นหวายบ่ลาบ่ เป็นหวายบ่ลา เราอยากอายเราไปหรอก อันนี้หวายถุงเท่าไหร่ดิ แกะแล้วแม่ อันนี้หมอครับ 50 บาทเนาะ แกะแล้วเด้อ ไปแกงกันเลย อันเป็นมัดเลยครับ มัดละ 50 บาท โอ้ มัดก็ 50 บาทเนาะ อันนี้แม่นหยังนี่ นางลอกนางลายบ่นี่ แม่น นางลอก แม่น เอาแม่หันข้างใส่ เอาบ่เป็นหยังครับ ขิง ตลาดเตางอย ตลาดเตางอย โอ้ นี่ ครบทุกอย่างเลย ไก่เนี่ย ขาก็ครบ เครื่องในครบป่ะแม่นี่ ครบหมด ครบหมดเลย ตัวเท่าไหร่ล่ะครับ ไก่บ้าน ตัวละ 170 170 ต่อได้อีก ลดได้ ลดได้ ถูกเลย เอา 80 ลดเหลือ 160 สะสี่รักษากันได้เนาะแม่เนาะ ครบเด้อ ของแม่เพิ่นนี่ครบหมดเลย จ้ะ ถอนขนให้ยังครบเด้อ เอา 170 บาท ถือว่าถูก เครื่องในตับไตไส้พุงพร้อม พร้อมนะแม่เนาะ ค่ะ ตับไตไส้พุงพร้อม ค่ะ ขาพร้อม ค่ะ ครบทุกส่วน บ่มีแต่ขน จ้ะ ไม่มีแต่ขน ถูกต้อง 170 นี่ถือว่าถูกนะแม่เนาะ อันนี้ขายไม่หมดก็ซุปไก่ โอ้ อันนี้เป็นลาบไก่ป่ะครับบ่ ซุปไก่ ซุปไก่ ไก่ โอ้ ซ่า ซ่า ถุงเท่าไหร่ครับ ซ่าไก่นี่ 20 20 บาทเท่านั้น สามถุง 50 ถูก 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 ไก่บ้าน ได้หยังไม่กินแล้วครับ พริกกับหมูบ่ พริกกับหมู อ้าว ขายดี บักพริก บักแตง บัดนี้ทางพี้เด้อ เอา นี่กำลังซื้อครับ ถูกๆ 10 บาท โอ้ ถูกตัว แม่ถูกเนาะ 10 บาทนี่ถูกเนาะ ค่ะ โอ้ 10 บาท บักแตงนี่แม่ ซาวบ่ 20 บาท ถูกๆ เด้อครับเด้อ ชึบ เอาพวกผักนะครับ 10 บาทขึ้นไปนี่ นี่ประเภทเห็ดบาทนี่ เห็ด 20 บาท เห็ดหยังล่ะแม่ เห็ด โอ้ กำลังโทรศัพท์อยู่ นี่ชุดแกงค่ะ โอ้ ชุดแกง 20 บาท เห็ดหยังแม่นี่ ชุดแกงหน่อไม้แกง โอ้ หน่อไม้ หน่อไม้ โอ้ย ผมนึกว่าเห็ดนี่เดี๋ยวนี้ หน่อไม้นะครับ เออ 20 บาท เอาไปแกงได้เลย โอ้ ถูกเลย หน่อไม้เตางอย บัวบุญพว ไก่ก็มีนะครับ เครื่องในครบ ขาครบ ทุกอย่างครบ ไม่ไกลนะ ไม่ไกล ไก่บึงทวาย เอา เอา ประมาณ 4 กิโล ขอบคุณหลายแม่ เอา กำลังโทรศัพท์ นี่ หวัดดีครับ แม่ครับ ผมสนใจเลยเห็ดนี่ มาตลาดเตางอย อยากเห็นเห็ดจังเลยนะครับ บ่เห็นเลยเห็ดอัน เห็ดละโงกนี่หมด หมดยามมันเนาะ ฝนมันไม่ตกค่ะ ไก่บ้านกับแมลงทับ กี ฝนไม่ตก มันก็จะมีประมาณแค่นี้ มันจะมีแค่นี้ อันนี้เป็นเห็ดยังไง เห็ดตีนแฮดบ่ ค่ะ โอ้ แล้วก็ เห็ดดินเห็ดกอ 50 บาทเด้อ อันนี้เป็นเห็ดดินเห็ดกอเนาะ จ้ะ อันนั้นเป็นเห็ดเผาะ โอ้ หอย หอย โอ้ย นึกว่าเห็ดเผาะ จ้ะ อันนี้เป็นเห็ดกอจานละ 50 บ่แม่บ่ จ้ะ เห็ดร่วมกัน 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 เด้อ ไปแกงได้เลยเนาะ จ้ะ เห็ดตีนแฮดนี่ดอกงามเนาะ จ้ะ ก็เป็นแต่แกงหวานแกงแซ่บ นี่พร้อมไปแกงกินได้เลย นี่ลวกแล้ว ทำเลย ล้างสะอาดลวกเสร็จ โอ้ อันนี้เป็นเห็ดหยังครับ เห็ด นี่เห็ดครก นี่เห็ดภูพา นี่เห็ดรวม นี่เห็ดรวม อันนี้เห็ดผึ้งค่ะ เห็ดผึ้ง เห็ดผึ้ง เอาไปแกงได้เลย แกงได้เลย นี่ได้แม่กองเดียวนี่ จ้ะ อันนั้นก็ 100 ล้างทำความสะอาดเอาไปแกงเอา 100 บ่ ไม่ค่ะ 60 บาทจ้ะ 60 บาท จ้ะ เห็ดรวม เอาแม่มาเด้อเห็ด พี่น้องได้เห็ดตลาดเตางอย เห็นมีหม่องเดียวแล้วครับที่มีเห็ด คุณแม่ไปหาเก่งเด้อนี่ เขาหมดแล้ว โอ้ มันหมดแล้วแม่เนาะ มันเยอะ มันเยอะเนาะ มันไม่เยอะ นี่แม่เพิ่นเด้อครับ ค่ะ เด้อ ออกแล้วยังน้อยอยู่เนาะแม่เนาะ เออ ตลาดเตางอยเด้อ จ้า มาหาคุณแม่เพิ่นเด้อ อยากกินเห็ดเด้อ เห็ดตีนแฮดงามๆ ครับนี่เด้อ เอาพี่น้องอยากกินมาเลยครับเด้อ ขอบคุณหลายแม่ครับ แม่ซี้ใส่หยังก็มากิน กุดจี่ค่ะ โอ้ กุดจี่ 20 บาท กุดจี่ 20 บาท สุกแล้วบ่ครับ ยังค่ะ ยังไต่ โอ้ สดๆ แต่ไต่งอมๆ อยู่ นี่ไปหาจั่งใดครับ ไปขัวจั่งใดกุดจี่ เขาเจ้าไปหามาขายให้ค่ะ โอ้ บ่ครับบ่ แม่ค่ะ โอ้ นี่ได้กุดจี่เด้อของแม่มันเด้อ อ้าว 20 บาทเด้อ หายากนี่แม่งกุดจี่เด้อ ตลาดเตางอยมีให้พี่น้อง เด้อ พี่น้องได้กินเด้อ ตลาดเตางอยเนี่ย เอามาหาแม่เพิ่นเด้อนี่ 20 บาทเท่านั้นเด้อนี่ ถูกๆ เด้อ แม่นค่ะ มาหาเลยเด้อ มาหาเลย มาหาเลย ทุกวันทุกวันตลาดเตางอย แกงหน่อไม้ก็มีเด้อ แกงหน่อไม้ก็มีเนาะแม่เนาะ ยำยานางก็มี ครบเลยของแม่เพิ่นเด้อ ครบทีมเลยนี่ครับ ตลาดเตางอย โอ้ หลายเด้อครับเด้อ ถือว่าหลาย ตลาดเตางอยอาหารหลาย อาหารถูกเด้อ อันนี้ของแม่เพิ่น ขอบคุณหลายแม่ครับ อันนี้เป็นผักเนาะแม่เนาะ 5 บาท 10 บาทนะแม่เนาะ กำลังมัดอยู่ กำลังมัดอยู่นะครับ 5 บาท 10 บาท 5 บาทขึ้นไปแล้วมั้งนี่เนาะ 5 บาท 10 บาท 5 บาท 10 บาท ขายถูกๆ นี่ครับ ตลาดเตางอย เป็นตามาเด้อครับเด้อ เป็นตามานี่ พี่น้องมักของถูกเด้อครับ ประเภทผักนี่ เพราะว่าปลูกเองนะครับ หาเองนี่ สิขายถูกนะครับเด้อ ประเภทผักนะครับ 5 บาทเด้อ ของแม่เพิ่นเด้อนี่เด้อ จ้า ขอบคุณหลายๆ ครับ ตะไคร้จักบาทแม่ ตะไคร้ ไคร้ 10 บาท ตะไคร้ 10 บาทนะครับ ตะไคร้ 10 บาท ขอบคุณครับ โอ้ นี่ผักบุ้ง ผักบุ้ง เอาลำไยออกแล้วบ่ครับนี่ กิโลเท่าไหร่ครับลำไยนี่ ถุงละ 50 กิโลหนึ่งบ่ครับ กิโล 50 ลำไยกิโล 50 ออกแล้ว ลำไยภูพานเนาะ จ้า ลำไยภูพาน อันนี้เรียกว่าผัก ผักหนามจ้า ผักหนาม ผักหนาม มัดเท่าไหร่ละแม่ผักหนามนี่ มัดละ 10 บาทจ้า โอ้ย ถูกนะครับ ผักหนามเอาไปลวกกินเนาะ ลวกกินกับลาบกับป่นนะครับเด้อ 10 บาทก็ถือว่าถูกแล้วครับเด้อ ตลาดเตางอย ตลาดเตางอยนี่ถืกครับ เอานี่เห็ด เห็ดหรือหอยครับนี่ เห็ดเผาะ จานเท่าไหร่ล่ะครับ เห็ดเผาะ จานละ 100 จานละ 100 บาทนะครับ อ๋อ ยังถือว่าถูกเด้อ เห็ดเผาะจานละ 100 มันสิหมดแล้ว บักโง่เงี้ยวครับ โง่โง่ลงคลองนี่ สมชื่อเด้อ บักโง่เงี้ยว 10 บาท อันนี้แม่นหยังครับ หน่อไม้บ่ หวายค่ะ หวาย หวาย 50 บาทบ่ครับ หวาย หวาย 50 50 เด้อครับเด้อ อ้าว นี่ครับเด้อ ชึบ นี่แม่นอีหยังเนาะ เป็นตาสงสัยนี่ ถามเลยครับ แม่นหยัง ไข่ลูก ฮะ ไข่ลูก โอ้ ไข่ ไข่ห้างๆ ไข่ห้างห้างนะครับ เอา ไม้เท่าไหร่ล่ะ 20 ค่ะ 20 บาทนะครับ ไข่ห้างห้าง ไข่ห้างห้าง 20 บาท เอา ตลาดเตางอยมีให้กินนะครับเด้อ ตลาดเตางอยเอามาเลยนะครับ เอา ถือว่าเป็นตลาดที่ของถูกนะครับ ถือว่าของถูก ของถูก บักเขือเทศ บักพริก กระเทียม มีหมดอยู่นี่ ขายถืกๆ บ่ล่ะ ขายถืกอยู่ได้จ้า โอ้ ขายถืกได้ตลาด มาซื้อให้แน่จ้า เออ นี่แมงแคงนี่แม่ จ้า แมงแคงใหม่ๆ สดๆ แมงแคงใหม่สด มาตลาด ขายอยู่ได้จ้า มาตลาดเตางอยเห็นแมงแคง จ้า ตลาดอื่นบ่เห็นเด้ จ้า เพราะว่าตลาดเตางอยสิมีต้นไม้ จ้า เทิงเขาเทิงภูสิได้แมงแคง ภูจ้า ถือว่าหลายแมงแคงนะแม่ ได้ซุมื้อจ้า ได้ซุมื้อเนาะ ได้ซุมื้อ เพราะฉะนั้นพี่น้องอยากกินมาซุมื้อเลย มาซุมื้อ ได้กินแมงแคง ได้กินค่ะ ได้กินเลยตลาดเตางอยเด้อ ได้กินซุมื้อจ้า มาเลยเด้อนี่เด้อ ตลาดเตางอยนะครับ มีทุกวัน แมงแคงเนี่ยเอาเบิ่งคักๆ เด้อนี่แมงแคง ยังสดๆ อยู่ แมงแคงยังสดๆ อยู่เนาะ มันยังไต่อยู่ ยังไต่อยู่เนาะ โอ้ ยังสดๆ อันนี้คั่วแล้วนะแม่เนาะ จ้า คั่วแล้วเด้อ แล้วยังไม่คั่วเลยจ้ะ ดิบ อันนี้ดิบบ่ จ้า นี่ยัง มันตัวใหญ่บ่นี่บ่ ตัวใหญ่ อันนี้แมงแคง ตัวใหญ่ มันคนละยี่ ยังดิบอยู่ มันคนละประเภทเนาะ ตั๊กแตนก็มี นะครับเด้อ โอ้ เป็นตามานะครับ ตลาดเตางอยนี่ ย่างมาเบิ่งแล้วนี่ ของแปลกๆ ของหลายๆ นี่หลายแล้ว ของถูกของเยอะแยะเลยนะครับ